사람은 없고 쓰는 사람은 없는 거예요? 근데 종종 그럴 때가 있더라고요. 아 근데 진짜 누구 있는 미스테리. 도훈이야. 찾으려고 하지 않고 있어. 찔린 자가 먼저 답하는 거야. 도훈이. 나 진실 얘기해줘요. 근데 진짜 없어 딸기. 나야. 진짜? 완전 반전이다. 진짜 너야? 나랑 형제요. 뭐야? 진짜? 너무 놀랬다, 야. 아, 난 너무 깜짝 놀랐어. 전혀 몰랐어. 깜짝 놀랐어. 다 보고 있습니다 제가. 아, 맛있겠다. 먹겠습니다. 맛있게 드세요. 아 든든하게 하루를 시작할 수 있겠구만 이거. 여러분들 잘 이렇게 드시면 됩니다. 아, 배고파. 이거 크림 너무 맛있잖아, 버터. 네, 진짜 너무 맛있어요. 아, 맛있겠다. 아우, 고기 삼겹살. 아우, 잘 시켰네. 이거 코코넛. 아, 맛있어. 코코넛 새우. 진짜 미쳤다. 빵이 엄청 맛있게. 아이고 세상에. 빵 온도 미쳤고. 이게 진짜 맛있는 거 알죠? 귀엽다. 망고 스프레드랑 같이 해가지고. 진짜 다채롭게 잘 시키셨다. 아이고 세상에. 이게 진짜 매콤하다. 맵지? 맛있게 매운데 그래도? 갈비. 폭립. 맛있다. 맛있다잉. 여기 이 빵이 또 맛있고. 수성이 왜 빵만 드세요? 스테이크 드세요 선배님. 안경 바꾸셨네요 성대님? 머리 자르셨어요? 갑자기? 궁금한 거 있어요. 진짜 궁금했어요. 궁금한 거 있어요. 왜 항상 멋있게 입으시는데 오늘 무지티 입으셨어요? 귀걸이도 빼셨네요. 키워씩 빼셨어요. 원래 귀걸이 있었어요? 아니 없으셨어요. 장난치는 거예요? 네. 아니 근데 진짜 가끔 이럴 때 감당이 안 돼. 이렇게 한 마디씩 시작하잖아요. 감당이 안 돼. 맞아. 딱 저 분위기다. 정확합니다. 예. 형님 투스된 뺏었네요. 토스죠. 형이 원래 그릴즈도 빼셨네. 그릴즈 껴줬잖아요. 내일 아침 지우셨네요? 푸딩이들. 너무 재밌게 놀아. 귀엽다. 그러니까. 형님 그럼 약간 지금 시간도 많은데 약간 모닥불 한번 할까요? 모닥불이 뭐야? 오랜만에. 좋아요. 멤버들끼리 얘기하고 싶은 상황이 생길 때 좀 진지하게 얘기하는 자리를 모닥불이라고 합니다. 어머나, 귀여워. 모닥불이란 말을 써. 우리도 모닥불이 다른 거잖아. 구울 생각만 하지. 모닥불에서 한 얘기는 모닥불이 끝나면 더 이상 얘기하지 않는 걸로 그런 룰이 있습니다. 모닥불 이제 스토리 여기다 보면은 그 역대급 모닥불이 몇 번씩 있어. 진짜. 활활 타오를 때도 있어요? 네 정말. 뜨겁게. 아, 진짜? 난 모닥불 불 끄고 싶었던 날 그날. 아, 뭐였죠? 일본이었던 것 같은데 우리 SM 뮤비 촬영 중에 모닥불 했었을 때 호텔 방에서 다 같이. 누가 싸웠어? 맞아. 나랑 영재랑. 아, 진짜? 약간 다툼이 있었어요? 네. 왜 너는 내가 비하인드에서 이렇게 하는데 너는 왜 이렇게 안 해? 맞아. 갑자기 정한 형이 막 너네 다 나가봐. 진짜 그런 게 있어? 멋지. 역시 리더는 그래야 돼. 카리스마. 카리스마. 네, 뭔지 아시죠? 규칙이 이 자리에서 절대 누구 나가지 말고 여기서 끝내자 하는데 우리도 이제 형이 말하니까 뭐 안 나갈 수도 없고 약간 오케이. 근데 나가고 나서 내가 왜 나왔지? 여기가 왜 나왔지? 왜 나가라는 거지? 그러니까 우리 약간 화났던 것도 있었지. 왜냐면 이제 불만하면 우리가 모르는 이야기도 있을 거 아니야. 그렇지. 그러다 보니까 약간 이제 좀 나이든 상태였는데. 근데 들어가자마자 좀 레전드 빠른 사과를 했어. 아, 정말. 화내기도 전에 무한하게 사과를 해서 오케이. 아 너무 웃기다. 아, 되게 착하네.